경기도가 처음으로 세월호 관련 추모 행사를 개최합니다. 그동안 교육청은 다양한 행사를 진행해왔지만 경기도가 진행하는 건 이번이 처음인데요. 경기도 문화의전당은 축제 형식의 대규모 공연을 준비하고 있습니다. 김성원 기자입니다. 경기 도립국악단의 연주와 가수 조성모의 노래가 연습장을 가득 채웁니다. 사랑하는 그대여라는 제목 속 가사는 떠난 이들에 대한 기억과 보고 싶은 그리움이 담겼습니다. 전통악기에서 흘러나오는 반주와 가수의 음색에 애절함이 묻어납니다. 나는 잠도 없이 그대 생각만 하죠. 그대의 어깨를 주물러주고 싶지만. 이어진 어린이 합창단의 바람의 빛깔도 감동을 선사합니다. 어린 아이들임에도 뛰어난 성량이 감탄을 자아냅니다. 세월호 5주기를 맞아 경기도 문화의 전당이 추모 공연 경기 페스티벌 약속을 준비하고 있습니다. 전당 산하 국악단과 극단, 경기 필하모닉 오케스트라를 비롯해 가수 조성모와 어린이 합창단이 모두 동참했습니다. 세월호라는 무거운 주제인 만큼 준비하는 이들의 마음가짐은 가볍지 않습니다. 나름의 이제 노래를 익히고 연습하고 새 노래를 이제 두 곡을 더 해야 돼서 익히면서 그 과정에서 너무도 많은 눈물을 흘렸어요. 공연은 희생자들을 잊지 않겠다는 약속과 그리움으로 아파하는 가족을 지켜주겠다는 약속, 보다 안전한 사회를 만들기 위해 이웃과 함께하겠다는 약속 등 세 가지 의미가 담겼습니다. 지난 1월부터 준비가 시작된 공연은 유가족들과의 만남을 통해 신뢰를 쌓았습니다. 고 이다운 군의 어떤 노래들을 국악으로 편곡하고, 그래서 이런 협업 작업들이 객원 출연진과 우리 경기도 예술단하고 같이 한 게 굉장히 큰 의미가 있는 작업이라고 생각합니다. 경기 페스티벌 약속은 주말까지 안산 예술의 전당과 파랑 유원지 대공연장 등에서 진행됩니다. 누구나 무료로 관람할 수 있으며 자세한 내용은 경기도 문화의 전당으로 연락하면 됩니다. TV로드 뉴스 김성원입니다.